నమస్కారం. మా ఛానల్‌కి స్వాగతం. పసిపిల్లల్లో దగ్గు కనుక ఒక్కసారి మొదలైందంటే అది ఆగటం ఎంతో కష్టం. అలాగే ఈ దగ్గు వలన పిల్లలు ఎంతో ఇబ్బంది పడతారు. వారు తీసుకున్న ఆహారాన్ని ఒక్కొక్కసారి వాళ్ళు వాంతి చేసుకునే ప్రమాదం కూడా ఉంది. మీకు ఈ వీడియోలో సూచించే చిట్కాని కనుక మీరు పాటించినట్లయితే పసిపిల్లల్లో వచ్చే దగ్గుని నివారించడంతో పాటు వారి యొక్క జీర్ణశక్తిని కూడా పెంపొందించడానికి ఈ చిట్కా మీకు ఎంతగానో ఉపయోగపడుతుంది. దీనికోసం మీకు కావలసింది కస్తూరి మాత్రలు. మీరు కస్తూరి మాత్రలు అని పిల్లల మెడికల్ షాప్‌లో అడిగితే మీకు ఇస్తారు. ఈ మాత్రలు ఎలా ఉంటాయి, వీటిని పిల్లలకు ఎలా వేయాలి అనేది ఇప్పుడు మనం చూద్దాము. కస్తూరి మాత్రలు మీకు పేపర్ యొక్క ప్యాకింగ్‌లో వస్తాయి. చాలా దట్టంగా ఉంటుంది దీని ప్యాకింగు. మీకు ఈ మాత్రలు చూడటానికి ఇలాగ కనిపిస్తాయి. ఈ మాత్రల్ని మీరు వారానికి 2-3 సార్లు పిల్లలకి ఇవ్వాల్సి ఉంటుంది. అయితే డైరెక్ట్‌గా పిల్లలకి ఇవ్వకూడదు. ఎందుకంటే వాళ్ళు మింగలేరు కాబట్టి. మీకివి ఇలా నల్లగా చిన్నగా ఉంటాయి. మీరు ఒక్కోసారి ఒక్కో మాత్రని పిల్లలకి ఇవ్వాలి. అది ఎలా ఇవ్వాలి అంటే ఇలాగ మీరు ఒక మాత్రని తీసుకొని దాన్ని పౌడర్ లాగా చేసుకొని ఉగ్గు గిన్నెలో వేసి ఈ పౌడర్‌లో తల్లి యొక్క చనుబాలని కలిపి పిల్లలకి తాపిచ్చాల్సి ఉంటుంది. ఇలా కనుక మీరు ఈ కస్తూరి మాత్రను తాపించినట్లయితే పిల్లలు ఎంతగానో ఇబ్బంది పడే దగ్గుని తగ్గటమే కాకుండా వారికి జీర్ణశక్తి కూడా పెరుగుతుంది. దానివల్ల వారు తీసుకునే ఆహారం త్వరగా జీర్ణమవుతుంది. ఇలా మీరు కస్తూరి మాత్రల్ని పిల్లలకి వారానికి 2-3 సార్లు ఇవ్వటం వలన వారి దగ్గు తగ్గటమే కాకుండా వారు తిన్న ఆహారం త్వరగా జీర్ణమైపోయి వారు చాలా ఆరోగ్యంగా హెల్తీగా ఉంటారు. మీకు కనుక మా వీడియో నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి.